హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎన్కూర్ కార్స్ వాళ్ళ యూట్యూబ్ ఛానల్. ఈరోజు మీ ముందుకి టాటా యోధా 1.7 పికప్ గూడ్స్ క్యారేజ్ అనే వెహికల్ అయితే తీసుకురావడం జరిగింది. ఈ వెహికల్ వచ్చేసి డీజిల్ వెహికల్. ఈ వెహికల్ మోడల్ వచ్చేసి 12 నెల 2020. ఈ బండి రిజిస్ట్రేషన్ వచ్చేసి 9వ తారీఖు 7వ నెల 2021 అయితే రిజిస్ట్రేషన్ అయితే జరిగింది. ఎవరికైనా ఈ బండి కావాలి అంటే టైటిల్లో మొబైల్ నెంబర్ ఇవ్వడం జరుగుతుంది. ఆ నెంబర్కి ఫోన్ చేసి పూర్తి డీటెయిల్స్ కనుక్కోగలరు. ఈ బండి రీడింగ్ వచ్చేసి 52,097 కిలోమీటర్లు అయితే తిరిగింది. నాన్ యాక్సిడెంట్ వెహికల్ అండి ఇది. ఎలాంటి యాక్సిడెంట్ అనేది అయితే లేదు. ఒరిజినల్ పెయింట్ మొత్తం జెన్యున్గా అయితే ఉన్నాయి. ఈ బండి నేను లైవ్లో చూడటం అయితే జరిగింది. ఈ బండికి 4 సీల్ టైర్లు కూడా ఉన్నాయండి. ఇన్సూరెన్స్ అయితే ఈ బండికి అయితే లేదండి. ఎవరైనా తీసుకోదలుచుకుంటే వాళ్ళైతే ఇన్సూరెన్స్ అయితే కట్టుకోగలరు. ఎవరికైనా ఈ వెహికల్ కావాలి అంటే టైటిల్లో నా మొబైల్ నెంబర్కి కాల్ చేయగలరు. ఈ బండికి అయితే కొత్త బ్యాటరీ వేయించడం అయితే జరిగిందండి. చూసుకోవచ్చు. నేను జూమ్ చేసి ఎక్కడ ఏది ఉందనేది మీకు చూపెట్టడం అయితే జరుగుతుంది. ఇంజన్ పరంగా చూసుకున్న ఇంజన్ కూడా గుడ్ కండిషన్లో అయితే ఉందండి. ఆల్రెడీ టెస్ట్ డ్రైవ్ కూడా చేశాను నేనైతే. బండి అయితే బాగుంది. బండి అయితే టోటల్గా అయితే గుడ్ కండిషన్లో అయితే ఉందండి. చూసుకోవచ్చు. బ్యాటరీ కూడా కొత్త బ్యాటరీ వేయించడం అనేది అయితే జరిగింది. ఎవరికైనా ఈ వెహికల్ కావాలంటే టైటిల్లో నా మొబైల్ నెంబర్కి ఫోన్ చేయండి. ఈ బండికి అయితే ఫైనాన్స్ అయితే ఉందండి. మీకు ఓనర్ వచ్చేసి ఈ బండి కాస్ట్ వచ్చేసి 6,50,000 అయితే చెప్తున్నారు. ఇదైతే ఫిక్స్డ్ అమౌంట్ అయితే కాదు. బండి చూసుకున్న తర్వాత అయితే మీరైతే మాట్లాడుకోగలరు. మీకు ఫైనాన్స్ అయితే క్లియర్ చేసి ఇవ్వటం అయితే జరుగుతుందండి ఎవరికైనా కావాలి అంటే. చూసుకోవచ్చు. మీరు ఇంటీరియర్ కూడా మేము చూపెట్టడం అయితే జరుగుతుంది. సీట్ల పరంగా కానీ అంతా ఎక్సలెంట్గా అయితే ఉందండి బండి అయితే. బండి ఈ ఫోటోల్లో ఎట్లా ఉందో జెన్యున్గా బయట కూడా అంతే ఉందండి. బండి అయితే నేను లైవ్లో చూడటం అయితే జరిగింది. రీడింగ్ అయితే చూసుకోవచ్చు మీరు. 52,097 కిలోమీటర్లు అయితే తిరిగింది. ఇది ఒరిజినల్ రీడింగ్ అండి. ట్యాంపరింగ్ అయితే అలాంటివి అయితే ఏం లేదు. ఒరిజినల్ రీడింగు. ఈ బండి ఎక్కడైనా తుప్పు రావటం కానీ అలాంటిది అయితే ఏం లేదండి. ఎక్కువ యూజ్ అయితే చేయలేదు ఇది. ఒకవేళ ఈ వెహికల్ మీకు కావాలి అంటే ఈ వెహికల్ ఉన్న లొకేషన్ వచ్చేసి తెలంగాణ ఖమ్మం డిస్టిక్ ఏనుకూరులో అయితే ఈ వెహికల్ అయితే ఉందండి. ఎవరికైనా కావాలి అంటే కాల్ చేయండి. బాడీ పరంగా అయినా చూసుకోవచ్చు. ఎక్కడ తుప్పు కానీ రస్ట్ కానీ అలాంటిది అయితే ఏమీ లేదు. బాడీ కూడా నీట్గా అయితే ఉంది. చూసుకోవచ్చు మీరు ఈ వీడియోలో. ఇలాంటి మంచి మంచి వెహికల్స్ మీ ముందుకు తీసుకురావాలంటే మా యొక్క యూట్యూబ్ ఛానల్ ఎన్కూర్ కార్స్ వాళ్ళని సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియో మీకు నచ్చినట్టయితే వీడియోకి ఒక లైక్ ఇచ్చి మీకు ఏదైనా వెహికల్స్ కావాలంటే మాకు కామెంట్ బాక్స్లో తెలియజేయగలరు. మేము అలాంటి వెహికల్ని మా వద్దకు రాగానే మీకు వీడియో రూపంలో అప్లోడ్ చేయడం జరుగుతుంది. మీరు పేపర్లు కూడా చూసుకోవచ్చు. పేపర్లు కూడా మీకు ఎవరికైనా కావాలి అంటే పేపర్లు కూడా ఈ వీడియోలో చూపెట్టడం అయితే జరుగుతుంది. మీరు దీని గురించి పూర్తి డీటెయిల్స్ కావాలంటే ఈ పేపర్లో చూసుకోవచ్చు. ఓకే అండి. ఈ వీడియో ఇంతటితో ఎండ్ చేయడం అయితే జరుగుతుంది. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ.